ఏం చేస్తున్నావు అక్కని? ఏందా? ఎవరేసిల్లు ఆయ్? పప్పనా? పప్ప ఎందుకు చేస్తాడు? ఎవరు చేసి ఆయ్ అక్కడ అక్కకి? చెప్పు. అంటావు నన్ను. ఎవరేమన్నారు చెప్పు అక్కని అక్కడ. ఏ రౌడీ ఇటు పడుకొని అక్క పడుకుంది. చెప్పు అక్కడ ఎవరేమన్నారు చెప్పు అక్కని ఇక్కడ చెప్పు. ఇక్కడ ఎవరేమన్నారు అక్కడ? షెన్న ఏమన్నాడు అక్కడక్కడ? అట్లా గిచ్చిండా? మరి పప్ప అని చెప్తావు నువ్వు, మరి అబద్ధం చెప్పినావు కదా. రే అది లేస్తుంది. లేపినావు అక్కని? నువ్వే లేపినావు, నువ్వే కొరికినావు, అందుకే లేచింది. చూడడం